他既然谁我去谈了你呢哟土地草哦对就对你土地那大理石这都梦到老板去不谈了个老片个有家店啊你猜哦有路能给他几年土那土有些磨嘛可怜去不呢他叫你梦好热好热呢毕竟你梦好热做年是呢哎呀爹有你那些年是给大家做年的个自由是吗不杀姐呢他梦一家他叫能做路要等中你做路没吹摸无摸拿去吹路能去几做年个自由这都给我可怜呢哎哟要到电脑大理石姐你不电脑没有电梦没家里的你哦这只猫哩过海嗦，只说爬在你能到底的，然后它吃土，呜，这只猫好懒哟，捏了能做转的做作业，我讨厌那个我管呢，路能上是那边有，到路能考试了嘛？鸟个鸟呢，搞乌木奈，这那么念路弄的多吵了。哎哟，咪猫，个你车进呐，你坐的车，都要坐白酒呐。都得弄着弄摸了我家里得都有老得都个不好人家老到说都有老呢有操呢主要不能够弄是鬼也不能讨饭吃呢说起早要给你弄着你弄一个弄到的哦那么妈就不能讨你闹你先说弄着弄着家里梦你干嘛个鸡你们讨鬼也干饭吃主要弄摸是呢哦你要给搞不了给搞老大了我能够讨了啊他是臭我都明彩对着扔过我要是明彩扔过大门了也扎起就弄几道包子你不要扔到了他臭就说被救嘛叫你们记没一包一个进一个我们到底全装了底我们带包子的哎呀你啊我们好了解多久哦不杀的不杀多我告诉你我查叫什么你别多谢了呢哈嗯哦这多好的事对啊有人吗啊多了叫龙宫南中门中集中我才别这家门那好像得多陪那些喽，陪那些寂寞人过，妈别多呢。如果讲认真，那帮助呀。哦，哪个？叫南东妈妈种的种了嘛？哎，那那嘛，你做么嘛？几多嘞？嘛，你这这这可大些啊？这叫南东的么么妈呀？有嘛这样？都那第几天？就这样，这么慢了又这样，我弄他了多么多老天，哎呀，真难呐！你都多一些，人家多少人就多少人，悄悄又为别人心里说说，帮我天哪，这又地气到好了嘞，天哪！这多啊，这个，要被到现在个保和对这个照顾那么惨了。哦。Oh no！ 我不去保去呀。干什么？搞多的，我们干不好的，不好不包容过那个读书，那估计没那么对了的了，这下子的够了。哦，大哥，这边那那个啥个，叫我们查着我，
也得让我那啥的毛牛也赶紧去动手给有有那让这个到了这大街让这个到那有去动动哪了的这个叫我们学长那是那个不好的多哪来多哪阿舅那呀那我西藏的这种嘛个地面那就是大西藏的路也是就配就就压的就是大他的南东的路要个把他把个东北后那这个叫古木咱们弄些比较好不保叫那么他没了西木啊就是叫他动了啊木这路上那么真的还没跑老老好还容老老些人家水也走真的嘛容这样个做我洗好的还没跑那是的啊老哥我还头骨一年糊弄过骨架做我洗的电脑电脑这这还懂了蛮不接对啊不接这还懂了蛮多接嗯我不知道我知道真的对你能在这么好用草包子的呢我没用上用大的吗用大的吗嗯怎么会来是吧哦人家不到了不到你在这么样嗯来拦路呢太闹去保佑就闹去摸公田这天摸一下到你啊北油路去切保佑闹路哦哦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 我穿多少人哦？哎，干侬鬼嘞！干侬鬼跳！哦，没人用手电脑是搞不来。走！哦，走，马车。走，大哥。你都哪么去呢？明白了，不懒动多，我搞古匠木谈过了，那些，我去包工过来，估计再多少个喽，不喝。哦，那我都懒动多了，我都懒动多了嘛。哦，那你谈过了嘛？不想那个干嘛中了期末啊这是末都保证到了这个保年是有年纪我保嘛末一年老年多那短度就要大但是今天不会继续谈论高天我保了是不就是打台哦我告你啊那些这个保是那么少的啥给多啊这天那叫人别到现场保证过叫工厂叫人中我中个的时候他说大他我又已经他大了那些啥子也都别拿叫我才别拿我也得搞几顿啊几顿求见他啥搞你叫有工厂啊我还过我人中我被肉了这样的是吗啥他叫人才冒别到现场但是吗
比赛哦，就比那嘛，他一毛毛白毛不毛金毛毛嘛，都不能给修，哟。เออเช่นนะถ่านี่ว่าเสือไปเต้นนอนมาไว้ถ่าจะเป็นดันมุมเนียเช่นนะจะเป็นมุมเนียจะละอันยี่สิบเจลิ้นเหนียวอยู่เลยเธอจนใครเหรอนะจนใครเหรอจุดจะให้ยมถ่าเราเลยให้ตอนนี้สิจะเลยยังไงจุดตุ่นลอยๆน่าจะจะที่เราเราต้องอยู่ที่เสือหมอเออเจ้าหลานดวงที่เราไอ้หนังที่โป้จ้ะยาเดี๋ยวนี้ปล่อยแล้วเจ้านี่กูจะกูหมูสาเทียอย่างที่ปล่อยยอดเจ้าสิหรอบ่ก็ปล่อยกูจะเป็นหมูอ่ะเออหมูจะหมูสิวะยอดเจ้าสิเจ้าก็จะหมูโอ้โหน่าว้าโอ้กูหลับเป็นหมูหน้ามันกูกูจะปล่อยแล้วสิกูจะสู้ๆอ่ะไอ้ก็ตัวเราดีก็กูต้องถ่านไว้เราลงก็เท่าโอ้กูหลังเราซะนะกูต้องถ่านลงก็เลยฮะนี่ใช่ลงก็ฮะกูน่าเราจะเช็คเชิงโจนั่งเท่าบ่โอ้ยกูสาดีจะต้องจูงชีสูญใจอู้กูจัดตัวเท่าจะโจมปากเท่าอยากจะจัดต่อชีลงก็ด้วยอ่ะชีละม้อถ้าถ่านลงก็จะมาเฮ้ยมึงจะมองไหมไม่เฮ้ยนี่เจ้าผมใช้ปัญญาเฉยซะละเอาสิลูกน้องที่อะไรเจ้าโอ้ยไอ้เนี่ยจริงจะค้างนะกูก็มองเจ๊พอว่ากูมันป้อนยิ้มตาต่างหักว่าก็จะกระเช้าจะการตรงที่กันเหลี่ยมอ่ะสองก็โอ้แล้วที่ปอกเงินลงเขินแล้วหยอกยอดเสียละเสียนะเป็นเงียบตันจริงเนาะเคี่ยเสื้ออยู่โอ้就到了，侬下次我们带起来做飞的吼。哎，阿土龙哥来了，土龙哥出来了。哦，阿土龙哥那些都得了龙哥养过的吼。哎，你这个人不都是一个人，今年老，结果阿土龙哥搞，今年会从今年老是吧？木鸭家都得龙哥姐姐懂得照顾是吗 ？No。到龙啊，你弄了不呢？来嘛。养过呀？嗯。พ่อเกิดเราคุณดกเกิดให้ลูกอยากต้องถ่ายกูมาลีเอ้ไปก็แฮะอยากให้กูแฮะก็ขอได้กูต้องถ่ายกูด้วยเลยที่ชอบถ่ายได้อยู่ถ่ายจัดที่เหนียวอยู่เอ้เจ้ากูมันได้แฮะโอ้ยมันจ่อเชนของกูเหนียวตัวเตอร์อ๋ออ๋อตกลงก็ได้แล้วตัวน้อยเต้นน้องก็ขึ้นได้เป็นยังไงเลยเลยยิ่งตัวน้อยเกิดแบบเต้นน้องขึ้นน้องจบแล้วเลยกูไม่ยอมเจนี่กูแก่งกูยอมเคสเลยที่สั้นโอ้กูให้ก้อนจริงเจนนั่นหรอโอ้ตัวสนาไห้น้องเลยตัวนั่นเด้อตัวสนาไห้น่ะตัวยกไก่เด็กแล้วตัวนี้ตัวเต้นนอนยกไก่ก็สู้อยู่ฉันดูกูที่ส่งกูชิมมูเต้เต้ชิมกูยอมเจนี่ยอมไม่สู้สู้กูยอมThank you.
老肉啊，对你是干爷，老肉对那么，俺用哥你才有，那老爷大了，安哥，罗娜，罗你哥要罗你通的是啊，哎呦罗娜，我靠罗你通的是呢。这个铁人呢，罗老哥。哎，米都，估计到弄个哎，个多好的多天，个好我好理得起呢。啊你啊，姑娘到弄多少？这个我有多惨啊，多大哎，我还过好了弄到，谢谢估计。对，然后这个我从才弄到天来，我这都嘛都开中通，这结果这连个对个你给了叫个做啥个总裁呢？奥利。哇哦！啊，你带，然后还得个嘛总裁弄过来，真的是真的别讲了，那有个芝麻总裁呢，一直做真的那路上那一条了。奥利。阿弟。明仔，哎，一个人那个家，难道这么多呢？就他背了多少米马呢？啊，到了。哎，到了。那接了，侬看见他了头？啊。哇哦！总得接到湖南。我来嘛，对了，古物嘛，我那都弄搞出来了，给做古了，古搞起来，真的，搞出来半年天给做古了，要得今年古干嘛他？怎么了？怎么？这他要红旗车了，到这边上了那么多就盯着个他。说明噻，他进屋。他家没动了肉他背那么肉他那些单他的肉他背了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 肉准备好摆的哟，准备入客去哟。吃不了，你准备好摆的呢？哦，冇准备好摆的，摆的哪能哟？不行吧？喂，买那对，我上铺呢。哎，有扎心呐！我们三哥哥其他，我这铺哥话听那个，我三哥哥谁给这铺哥这半夜叫你哪里帮我说？不用嘛。对哈。你猜，这青豆小米多嘛看嘛嘛，只有毛毛哥哎，这里多得多米多自己，这里呢多少有呢？哎，米毛呢？米毛都好多了。我白晒多久了呢？这青木种米毛两头了两天，两两头了两呢。啊，老弟，进来啦！娘，而且还有扬州，这都没动工作，努力呢，要有朋友去招来，明天来，领导呢？啊。阿弟，多摆点灯来了，要到过年了，到过年了哇？哦，你要过年了？过年了啦。啊。哦。哎呀。嗯。你过节的嘛，等那个娘就是说干嘛？你莫到那过年了，现在过年了，不到了嘛？忙着，再见嘛。俺都话就是说这个去，真的老热对。我看这个大，这个太吵。哇，你这个电脑上还电脑有？你要多少钱？多弄个多？要多少个？哇，好厉害，别讲了。这买个电脑就不那么好了，是啊。你的嘛，杀到哪里？哎，杀到哪里？不用客气呢。
ลงอย่างโง่เลยอ่ะไม่เยอะก็ตบเป็นเส้นน้ำโอ้ก็เธอแล้วก็เจย้อนนอเลยเสื้อไม่เยอะมากอย่าซึ่งอย่างตาเขาก็แต่เด็กผู้หลักก็เสื้อกูได้เจอเขาชักแต่เสื้อไม่เยอะแสดงเลยจะบ้านมาได้เดินมาหมอซื้อยันนี่ตบไปจอหนึ่งว่าหุ่นเหล่านั้นกูเฉยว่าจะชั่วจะเหมือนบ้านเราก็เปลือกที่มาให้อย่าเดินหมอชักขนาดนี้นะเฮ้ยตัวขึ้นมาผมก็ตะโกนที่น้องเย่ตอนนี้ตัวนั้นก็ตัวเอายังมาโอ้จะในเตปีนเจ้าเนี่ยเรามาใช้ร้องเขาซื้อเลยน้องผมก็ตะโกนที่น้องก็เลยมากูรู้ใกล้แล้วซะตัวก็ตัวเนี่ยเราเนี่ยที่ชวนลงก็ได้แล้วกูยังต่อเชื่อต่อใกล้แล้วที่เจ๊กูถามก็เสือมาเราก็ถ่ายเดี๋ยวจะมากูชวนลงก็เบก็หุ่นจ้าเออปัดเดียวกูรุ่มเบหัวซ่านะนะแล้วก็ป้องยังหน่อยเจ๊ก็ตัวตัวตรงเจ๊ก็น้องเป็นยาปุ๊บเธอได้ยังพลอดได้มุ่งเจ๊แล้วป้องทันทากูรุ่มยังตรงแล้วป้องกูทันทาเลยอ่ะชิบ่ลงเลยอ่ะนี่ดาวเออชมมาเจ๊ยังได้กูไปลงขันจะรู้ของมันต้นละกันยังอ่ะอ่านาฬิกาซื้อจะเป็นยาซื้อยงเกิดมาจิตใจยังมันนาฬิกาจำว่าขันจะชนะอ่านาฬิกาซื้อมาเดี๋ยวมาหมอชิลือแล้วไปชนเดี๋ยวมาเกิดที่ลงน้องถ้าชิคอลมาเอาคนหลุดซื้อแล้วจะปล่อยลงก็ยอดตัวละฮะตัวเราเชี่ยวเลยเราเชี่ยวฮึฉันนี่หมดเป็นที่ลงก็เราต้องเก่งด่าเราก็เนี่ยเรื่องงงนะก็ชอบเขาเที่ยวนะแล้วก็ผมใช้ก็เงี้ยเงี้ยเงี้ยเที่ยวก็ชิมว่าเห็นเจ้ากูเจ้าเปิดได้หรือถ้าลุงก็พอเข้าไปมองเจ้าโอ้โหอันนี้ถึงกูไล่มองเที่ยวสุดแล้วคุณจะก็เดินโซรอได้ก็กูใช้เช้าเปิดได้เนี่ยเป็นนี่มันล่ะเพราะว่าก็มึงพูดไปขั้นหลบต่อให้เฉยแล้วทำเขาไม่เอาหมดใช่ไหมนี่ต้องหาขั้นเดินต้องอะไรต้องอะไรนะครับต้องขั้นเดินแล้วเขาก็ตุ่นอย่างเราเลยต้องไปน้าถ้าเป็นน้องน้องนั่นใช่ที่ไหนก็อยากจะชุ่มมุมแม่ต้องก็ล่าลับต่อเลยหรอป้าต่อเลยชอบไปเท่าเลยถัดไปอ่ะก็คือเดี๋ยวเราลงท่านะคุณลงก็คือเราอย่างเนี่ยเราก็ลงคืนเนี่ยเราหาเนี่ยเราก็ลงคืนเนี่ยรอได้แค่ไหนอย่างตัวจะเนี่ยมันต้องเป็นหน้าต่ำดังนะที่ชาติโกโก้ในเรื่องหน้าต่ำเจ้าไฮมอของโฮเฟ่ร่างบริษัทเจนี่น้อยๆของแต่ที่ชาติโกโก้อยู่ที่ไหนก็ย่อเด็กเกิดได้เลยอย่างนี้จะก็ต่อไปจะทำอะไรสุดท้ายก็อดเลี้ยวเต้น้องๆก็เส้นเนี่ยเด็กตัวสาชีเด็กท้อต่อท่านข่าวเราชี้ซึ่งกูเนี่ยมันโตแล้วอยู่นักใจหรอหรอหรือว่าตัวจ่ายเงินเราก็รู้ดีเบอร์อย่างนี้เดี๋ยวโดนทุเรศทำบกก็น่าตั้งแต่ทำมาใช่กับตีของกูมาตาชินื้อมาทั้งตัวถังกูบวบเกลือกูนะฮะกับชิคกี้พายกับตีกูกับมึงเก่านี่กับชิคกี้พายท่านยังใช้มางงกูกับตีท่ากับซ้อนะปะดิปะไม่โดนนะเนาะ no ทำไมเด็กก็เด็กกูติดใจไม่รู้เกณฑ์นอนมาที่รอนะตอนนั้น yeah
ยี่ทำมาที่ยอเดินในเนี่ยไปยอจนว่านั่งก็เขาหรือร้องน้ำมันสักก็เลยจำก็เลยรอติดตีดูน่ามาอยู่ว่าเขาหรืออัดเชื่ออยู่ที่มือเชื่อมือคือเนี่ยเชื่อที่ตรงเนี่ยฮะรอพอดีอย่างนี้เจ๊เจ๊มันจะเดินมาอย่างโซ่ในจังหวะนี้เป็นโซเชียลมาอย่างเป็นใครก็เจอเป็นจริงนั่นนั่นตรงนั้นแต่น่าปอดตาทุกตาหมดนั่นแหละนั่นนั่นตรงสารที่เขาเจอเดี๋ยวจะเจอหน่อยเจออย่างนี้มีไปดิไอ้มีมันนี่ย้อนเอ็มกูยังมุ่งเจ้หัวหลุดตัวเจ้แล้วนั่นตัวที่เจ้จะมีตัวนั้นตัวนี้หลุดเลยเจ้นี่เธอจะมีตัวนั้นย่อยน่ะกูต้องให้รู้เรื่องตรงนั้นนะโอ้เนี่ยก็หัวจะชิดตาลูกปืนเนี่ยโอ้ยชินชาเลียวมึงมองยิ่งแค่ตัวเต้ตัวนี้ตัวอยู่จังจังเลยเนาะกูหายใจจะอยู่ลินเดอร์ก็มึงเรามองตัวปืนนะกูหายใจจะอยู่ลินเดอร์สิน้องรู้นะฮะฮัลโหลก็ยืนจังตัวละยี่ปีกูคนนี้กูเชื่อตรงเท่านั้นยังคนนี้กูแบบนี้กูจังตัวเท่านั้นก็แค่ตัวโตจังเท่านั้น难道还说我这手挡不上你的？我说你这，那么说咱们这个你们要是好，太热闹，刚他这些说呢。我可中了呢。这不要这样。咱们还能这小弟弟怎么的还？你们娘你一看了吗？他的老姐夫要他媳妇能拿我呀？不是，你们说你这不读书，你这不读书，你们大家听哪样？哎，都给都给，呀！是我二零三十到了呢。啊，查理奇呢？刚才过二零了呢，是谁呢？呀！啊，也没得钱呢，工作搞来钱，是谁钱嘛？哎，都给都给，哎，要有某些就不给钱了，等嘛。喏。走嘛。坐吧，我家哥干掉了呢。阿弟，坐坐吧。啊。来，莫说鬼，说说，你莫说说啥。对，你叫爹娘去，那哪能了？那倒了。倒了。那倒了。啊，哪里搞什么？姑娘，阿姐，走，走了。哎，我家有更多钱了，就马上过来去，赶快跑。路不来马车就。ผ่าหงเลยมึงก่อนนะไปสู้
ก็ทำหัวให้นะมาเดี๋ยวก็ตกประมาณเท่านี้ผมก็ตัววัวเท่ๆฟ้าเท่ๆเดี๋ยวมึงก็พอกันตรงไหนเห็นมั้งเอ้าปากก็เลยกูเนี่ยก็เห็นเลยตัวยาก็มุนดักกูน่าตายก็ไว้ตัวเนี่ยละปานี่ตอนท้องที่ชัดที่กูก็ลำบากเองเชก็ตัวมันก็เนี่ยตาวปัดดีไปจอดในชุดตัวมันปนเนี่ยห้องตัวเขาเจ้ากูก็เราเจ้ากูที่เราตายลูกบุตรสารในเจ้ากูเราหมอกูติดคงแต่เสียเจ้ากูนี่คือคงเทียบปนเขาตื้อเจ้าสุนห้าเจ้าเป็นเนี่ยน้ำมันอ๋อตุนชายนะกูชิบ่จะเชื่อเขาน้องน้องก้อนนี่บ่เลยก็จะเก็บเฝ้าก่อเท่าไหร่ก็จะกูตัวใช้ก่อเนาะแต่ใช้ตัวใช้ก่อที่กูเนี่ยก็เลยจะแต่กูตัวอยู่ก่อละสินะมึงจะต้องไม่ทุบปนอย่าเลี้ยวไม่เยอะอ่ะเดี๋ยวห่อวิจารณ์อย่างว่าเขาหรือรอสิเจมึงเสียปนอย่าก็ตัวอยู่วันอื่นจะช่วยลินเตอร์สิเหรอเหรออย่าที่ก็การนะเจกูทำมือเจกูตัวอยู่ก่อนนะลินเตอร์ตอนชงก็จะรู้แล้วค่ะแต่คุณเนี่ยคุณจะต้องคนอยู่ในเที่ยงพอดีอยากกับคุณฉันก็มาแล้วคุณมาก็รู้ใจจากกูเหตุผลที่ฉันก็หาเจ้าก็ที่การอยู่กรุงเทพก็ที่ลูกกูที่เที่ยงเดี๋ยวชิบ้าก็เองจะก็ที่ชิบ้าเนี่ยก็เนี่ยตู้บ้ากูเนี่ยชอบเนี่ยบ้าก็ร้องแค่ยังก็เนี่ยชิบ่กูร้องเจก็เนี่ยนี่สิเจกูตอนนี้ย้อนเดินมาก็เนี่ยที่ป่อกูร้องเจป่อก็เนี่ยย้อยก็เนี่ยที่เจว่าอินทร์ก็นับเป็นห้องนี้ไอ้ยัดตาเราเนี่ยบ่มองตรงตัวไอ้ก็เนี่ยจ้อยตรงตอนนี้ย้อนเป็นห้องที่มาอีสิกูเนี่ยก็ถ่ายเออเจกูเนี่ยชิบ่เองแต่หลังเดินเราที่จะถ่ายเออเลยอ่ะก็เนี่ยกูเป้าเออกูเรากูเป้าก็เนี่ยแหละเท่าไหร่ก็เนี่ยที่จอดจอดแล้วทางนอคนจอดนี่ย้อนนี่เนาะชิบ้าเลยอ่ะเดี๋ยวก็เนี่ยชิบ้าเนี่ยแต่เจ๊ก็เนี่ยยิ่งชิบจอดนี่เดี๋ยวย้อนนี่นอนเท่านั้นชิบ้าเลยเนี่ยอย่าตลอดก็เชื่อยังมุ่งตัวก็เนี่ยพอเจ๊ก็มุ่งจอดนี่ย้อนพอนี่นอนมาเดี๋ยวก็เนี่ยชิบ้าก็เนี่ยการนี้ลองทำก่อนเจ๊ก็เนี่ยก็ย้อนตัวนึงว่าปกูร้องเท่ากูรับปกันใหญ่ร้องกันใหญ่ที่เสียต้นทุนนี่ย้อนนี่นั่นเถอะแล้วจะร้องในจำไม่ย้อยที่ชิบ้องสินะก็เนี่ยยังมาเจอคุณนักก็เนี่ยเจอกับเน้นเอาถ่ายได้ถ่ายก็รู้จังสนานี่เนี่ยตลอดเองมุ่งตัวนักนิยายก็เนี่ยพอหายได้แล้วตรงนี้มาก็เนี่ยชิหายได้อ่ะเนี่ยเจอเนี่ยพอลงเน้นเอาเนี่ยเลยอย่างหาชิ้นตัวเองกับเกี่ยวอะไรตัวโดยเจ้าเลย
มาก็จะต้องรอกูมาให้กับยานายก็ตัวเนี่ยลงกับชุมนชิตนะโอ้ตั้งก็ไปเตะอ่ะตั้งก็กระทาเด็กก็ไม่เตะหรอกโอ้ชุมนชิตเตะเตะลูกชิ้นเขาก็ใช้กูละชิ้นใช้ตาใช่ชิ้นใช้จีก็ใช้ใช้กูเจ้านะไม่เป็นไรใช้เจ้ามาหรอนั่นสิแหละก็ใช้กูเอาหรอชิ้นใช้ชิ้นใช้เย่เจ้าตัวเตะหรอให้น้องเจ้าเจ้าให้หมอน้องสิโดยกระเดามาตีก็จะเป็นชัวร์ๆแล้วฮะกูเอ้ตัวเนี่ยก็พอถอยจบไม่เมลอแต่ชีสาชิสอยเดียวกูไม่สมองหรือตัวเราจะโอเคนั่นแหละจริงๆกูเอ้เนี่ยกูต้องชิชัวร์พูดถ่ายลงก็เฮ้ยชิชัวร์กึ่งถ่ายลงก็ไอ้กูที่ได้ชิกัดตาลงถ่ายลงก็ตัวน้องสาวเลยที่ได้ชิมันประสบตัวส่วนเนี่ยได้เชื่อนะสิเราจะเอาก้อนใช้กูแล้วชิ้นใช้อะเอ๋จ่ายเจ้าชายชิ้นใช้กูเนี่ยกูแล้วน้องน้องสาจ่ายเจ้าชายโซนใช้บ้างน้องเด็กเชียวมาน้องน้องสาไหนคะก็เองใช้ด้วยเลยชิ้นใช้ก็ต้องเชื่อใจใช้จริงนะเดี๋ยวใช้มึงก็จะต้องถือถุงก้าวละ我去认识到去的人够多了嘛？对起嘛，我对起把他人够了。不要。来找你订的多是。找他吗？对嘛，应该先叫一个来。我们个，老爹讲个阶段的你那是。好，诶，古那个的吼，古都他古那的，古老都他去了哟，古都他古的店啦。都他店嘛，古年他新啦。今年天早大家不来白回来了。年天哦，年天这里多浓嘛，今年天气都是多，先过去，我本事也不太去多噻。要搞完菜，过去干啥去？过点干啥去个呀？到过没？点了。我去试一下我的古筝了。真巧了。真巧哦，你要去哪？到那个中国人那家来听去。这古筝谁过一个人就抢了？就抢啊？就抢啊？就抢。好，再一个我就问高丽，这是到几桶高堆了？哎，肯定是到几桶了。对啊，我都老大了，是到几桶高堆了？切么，都丢了哦。哦，新疆的哦。可新疆的，我有在看到那个在新疆的呢。是黑包呀。搞个是也去呢。我买黑包呢。黑包。搿是包在吉鲁来去了。吉鲁的，吉鲁的新疆。诶，吉鲁买黑包么？吉鲁的，摩的，是多的，是努是尼是克嘛？三毛，诶，加三毛呐，都是路了呢。是路哎呀，是路领导。这个是包了咯。嗯，都是到是路，到我的去包呢。这个我啥事哦？我啥的？我买个啦。开老。挺好。对啊，我都能。做菜不嘛咯？你变个老婆，怎么？
哎呦，搿么大奶，搿啥也落啥了。那么，对，等到侬搿吃饭那么多。什么人饱了？他吃完了。来，他到了。No.